말씀드리는 순간 히히히히히 영희 씨 어서 와요. 너무 부담이다 진짜. 아, 네. 네, 안녕하세요. 부담이다 하면서 표정은 설레죠. 네. 러브 스토리입니다. 그렇습니다. 재채기와 사랑은 감출 수 없다. 아, 투샷 아름답습니다. 아, 투샷은 싫어요. 투샷 너무 싫어요. 저희 엄마가 가장 싫어하는 샷입니다. 투샷. 진짜 어이가 없네. 좋아 우리 엄마도 보입니다. 싫어해. 예, 알겠습니다. 자, 아무튼 근데 보고 싶었어요. 네. 핑크빛. 제가 들은 말 중에 가장 공포스럽습니다. 공포스럽습니다.